রেস্টুরেন্টে আমরা আছি। আশা করি আপনারা আমাদের সাথে থাকবেন। আমরা কিছু সময় সমুদ্র সৈকতে যাবো, নাস্তা করবো। আমরা আজকে আনন্দ উদযাপন করবো, আপনাদের সাথে রাখবো আমরা লাইভের মাধ্যমে। আমরা সদর উপজেলার 4 এবং 5 নম্বর ওয়ার্ডের পক্ষ থেকে বিশাল যুব সমাজের আনন্দ ভ্রমণ আছে, সেটা মূল লক্ষ্যে কিন্তু আমরা আজকে যাচ্ছি। যদিও কালকে আমরা আংশিকভাবে গিয়েছিলাম, আজকে আমরা আসলে মূল পর্ব নিয়ে যাচ্ছি। অবশ্যই আপনারা আমাদের সাথে থাকবেন। আমরা অনেক এনজয় করবো, অনেক মজা করবো। দেশ বিদেশ থেকে আপনারা শেয়ার করবেন, সাথে থাকবেন। ধন্যবাদ আপনাদের সকলকে। লিডার আছেন, মন অনেক খারাপ, শারীরিকভাবে মানসিকভাবে দুটা মিলিয়ে কিন্তু উনি অসুস্থ আছেন। এরপরে উন্দাখালী ইউনিয়নের চেয়ারম্যান মহোদয় আছেন এখানে। উন্দাখালী ইউনিয়ন চেয়ারম্যান সাহেব, কিতা খবর, ভালা আছইন? জি, ভালো আছি, আল্লাহর রহমতে। বাপ তো দেখি উড়াছি আমরা, বুঝলাম না কিতা বিষয়। তাইন পাস নি না fail chairman? Pass নি? আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, চেয়ারম্যান সাহেব, তো আপনার টিমর অবস্থা কিতা? আলহামদুলিল্লাহ, ভালা, সবার মন মেজাজ ভালা আছে, আনন্দ ফুর্তি করতে আছে সবাই, খুব এনজয় করতে আছে। আজকে দেখলাম আপনারা সব এক colour, orange colour গেঞ্জি লাগাইছেন, অরেঞ্জ নি এটা? হ্যাঁ, এটা অরেঞ্জ কালার। আচ্ছা, এটা কেন? এটা যাতে আমরা ওই যে ফুটবল টিম আছে না, বেলজিয়াম। ও, বেলজিয়াম টিম। বেলজিয়ামের সমর্থক সবাই। আচ্ছা, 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 ও বেলজিয়ামের সমর্থক। হ্যাঁ। ও। যাই হোক, এর লাগি আপনারা এই টিমর, ফুটবল টিমর আজকে কিতা কিতা রইছে আপনারার মাঝে? মানে কিতা কিতা করবা? আমাদের রইছে আজকে বেলজিয়ামে আর ব্রাজিলে খেলতা, আর বেলজিয়ামে আর্জেন্টিনা খেলতা। আর হাতিতা না নি সমুদ্র দিয়া? আর সমুদ্রত সাঁতার দিবা। সাঁতার দিবা। বহুত আয়োজন আছে। আর এখানো কিতা অর? এখানে নাস্তা খাইতে পারি, এখন চলে। নাস্তা খাইতা। যাই হোক, নাস্তা খাওয়ার জন্য সবাই প্রস্তুত আছেন। আমরা আছি, কিতা বা নাম এটা? ও, উপসী বাংলা। উপসী বাংলা রেস্তোরাঁ, এটা হচ্ছে মোহাম্মদিয়া এলাকা। ও, পৌষি বাংলা, পৌষি বাংলা। মোহাম্মদিয়া এলাকায় আছি আমরা। আশা করি আপনারা দেখছেন, অনেক ভাইসাব অকল ইতা বেমার পড়ি গেছইন গিয়া, মানে 18 ঘন্টা রানিং করিয়া, ইতা শরীরে জানেন না, বুঝছেন নি? তো যাই হোক, কক্সবাজার আসলে, কক্সবাজার তো আসলে মাছ যেটা আছে, সিলেটি মাছ পাওয়া যায় না, না। খালি সামুদ্রিক মাছ। খালি সামুদ্রিক মাছ। সামুদ্রিক মাছ খাইয়া পেটো প্রবলেম করে না কিতা? পোয়া মাছ দেখাইছি বা, পোয়া মাছ দি। অ্যালার্জিও বাড়ি যায়। কিয়াত মাছ দি? পোয়া মাছ। পোয়া মাছ আর কিতা কুড়াল মাছ না ওটা খাইলে? কুড়াল মাছ। আর? মামা কই, মামা পুলু পুলু, পোয়া মাছ দি ভাত খাইছি, লাটি মাছ দি ভাত খাইছি। এরপরে? এরপরে লাইটা মাছ দি খাইছি, পোয়া মাছ দি খাইছি। আল্লাহ খাওয়াইবে আমরারে। মাদানে খাইবা কাট্টা মাছ দি। কাট্টা মাছ ওটা আছে। মাদানে কাট্টা মাছ দি খাইবা। আতা পাতা সানা। আচ্ছা, আচ্ছা। তো এখন কিতা খাইতা? কোনটা? ও, মেম্বার আছেন, মেম্বার আছেন। ও, মেম্বার নি, ও তো মেম্বার হাত তুলে দিলা। আইরাম, আইরাম, মেম্বার সাহেব, আইরাম। আমার পরিষদের মেম্বার আছেন। যাই হোক, উন্দাখালীর মেম্বার আছেন, মোটামুটি অরেঞ্জ কালারে খুব মানাইছে, খুব সুন্দর লাগে। হ্যাঁ। 22 সালো নির্বাচিত হয়েছিল। আচ্ছা। নবনির্বাচিত 2022 সালো। আচ্ছা। উন্দাখালীর চেয়ারম্যান। হ্যাঁ? মানে ফুতারা হলো মেম্বার। যাই হোক, আমরা এনজয় করব। আশা করি কক্সবাজারের রেস্টুরেন্টের খাবারগুলো যেগুলো আছে, খাবারগুলো বেশিরভাগই সামুদ্রিক মাছ পাওয়া যায়, কিন্তু আমাদের সিলেটের লোকাল যে মাছগুলো আছে, সেগুলো পাওয়া যায় না। উন্দাখালী ইউনিয়ন নি? অবহেলিত ইউনিয়ন। যাই হোক, ওনার চেয়ারম্যান উনি আউসা পার্টি করেন না কিতা? না, না, আমাদের চেয়ারম্যান তো লোক আছে, আল্লাহ। এরা কি এই পরিষদ তারা সাজাইছে? ও। যাই হোক, খুব এনজয় হচ্ছে, খুব মজা হচ্ছে। আপনারা দেখেন, আমরা আছি পৌষি বাংলা রেস্টুরেন্ট, মোহাম্মদিয়া, কক্সবাজার। কিতা মেম্বার সাহেব, কিতা খবর? আপনি কয় নম্বর ওয়ার্ডের মেম্বার উন্দাখালী? মডেল ইউনিয়নের ভিতরে যে উন্দাখালী ইউনিয়ন যেটা, 4 নম্বর। মানে মগলগাঁও ইউনিয়নর ভিতরে আবার উন্দাখালী ইউনিয়ন নি? আচ্ছা, আচ্ছা। কইছি মগলগাঁও ইউনিয়নর ভিতরে উন্দাখালী গ্রাম, উন্দাখালী ইউনিয়ন নি? মানে একটার ভিতরে আরোটা হামাই গেছে। আচ্ছা, আচ্ছা। যাই হোক, উন্দাখালী ইউনিয়নর চেয়ারম্যান যেলা, মেম্বার অলা। আদুম সুদুম। ওয়ার্ড অইলো মরিসুনার টুক। ও, মরিসুনার টুক। মরিসুনার ওয়ার্ড অইলো মরিসুনার টুক। আর? মেম্বার অইলো উন্দাখালীর। উন্দাখালীর। কিতা ইয়ো? ফুবরাওর। ফুবরাওর। আর চেয়ারম্যান সাব অইলো উন্দাখালীর আমার ভাগনা নুরুদ্দিন। নুরুদ্দিন। যে তোমার ভাগনা, তোমার পাওয়ার ভালা আছে। তোমার ভাগনা চেয়ারম্যান রে বা, বহুত পাওয়ার। না, না। আর সদস্য যেরা আছইন, সদস্য সচিব যেরা আছইন, বাদ বাকি আমরা অপু লাগাইয়া সব। এরা অইলো আইবিলর কমিটির। ওই নাকি আমার ইউনিয়নর সচিব। ও ইউনিয়নর সচিব নি? ও ইউনিয়ন, উন্দাখালী ইউনিয়নর সচিব। উন্দাখালী ইউনিয়নর সচিব। উন্দাখালী ইউনিয়নর সচিব রে তো বাক্কা ভালা লাগে। সচিব সাব, আপনে কিছু কউক্কা। তো চেয়ারম্যান সাব তো উন্দাখালী ইউনিয়নর চেয়ারম্যান সাব। ও বেটা। মাঝে মাঝে চেয়ারম্যান সাব যেহেতু ব্যস্ত মানুষ, মাঝে মাঝে রং হয়ে যায়। আমার সচিব, সচিবর বক্তব্যটা লইলে। না, সচিবে কইরা উন্দাখালী ইউনিয়নর চেয়ারম্যান বলে খালি ফাদন যায়। আচ্ছা, ইতা কউক্কা, ইতা হকলেউ অয়। কিতা কইতাম ভাই, বুঝতে না, উন্দাখালী ইউনিয়নর চেয়ারম্যান সাবর উন্নয়ন নিয়া কুনতা কউক্কা। হয়, হয়। মাছ খাওয়ার মাঝে মাঝে যায়, মাঝে মাঝে হালুয়া, হালুয়া। হালুয়ার আহরণ। হয়। জমিনর রাস্তাঘাটর অবস্থা কিতা? মানে জমিনর আইল আইলর অবস্থা কিতা? উন্নত করছইন তাইন। তাইন পাস করইন না নি বিল। যাই হোক, উন্দাখালী ইউনিয়নর চেয়ারম্যান সাব বুলে জমিনর হকল আইল টাইল হকল। না, না, মরিসুনা উন্নয়ন ওয়ার্ড। আর কিতা খবর? সিলকারার councillor. Councillor sub, আপনারা উন্দাখালী ইউনিয়নর চেয়ারম্যান সাবর অবস্থা কিতা কউক্কা যাই? উন্দাখালী ইউনিয়নর যে চেয়ারম্যান সাব, নবনির্বাচিত চেয়ারম্যান সাব, 2022 সালো। উনি আবার মাছ টাছ মারতা অনেক বেশি। মানে, আইন নিতে হবে, খুব ভালো। আইন তো বড় বড় আইন দিয়ে তাকে ভাব দিয়া। ও, তাইনর উন্নয়ন মানে খালি আইল দেওয়া, মাছ মারা। আর এই সময়, মানে, জোয়ার বল লাগে, এই সময় ওলা ওলা অবস্থা। স্পিডে বাড়ানো ওলা। পাস। মানে আমরা খুব বিপুল ভোটে তাইনরে জয়যুক্ত। 1,53,200 ভোট দিয়া পাস করাইছি। 1 লক্ষ 53, অত ভোট নিয়া আপনারা ভিতরে। 1 লাখ। মরিচ, মরিচ। ই মরিচুনার টুকু এখনো, না, না, ই মরিচুনার টুকু এটা বাদ দাও, বাদ দাও, ছাড়ো, মানে জনগণ বিগড়িলে উপায় নাই, জনগণ বিগড়িলে উপায় নাই। টাইন নিয়া লামাই দিবা শেষরাইয়া। এই কাউন্সিলর ঠিক না, এন আমার পরিষদর নাই। অখন থাকি পরিষদ তোর বহিষ্কার। এই মরিচুনার টুকু এটা তো নতুন এরিয়া পড়ে, এখনো উপজেলা হইছে না। তাইন সিলকারা অর্থ, তাইন আমার পরিষদর নাই। উপজেলা হইয়া ইউনিয়ন হইব। ইউনিয়ন হওয়ার পরে তো ওয়ার্ড হইব। আচ্ছা নি। এরিয়া পড়ে। যাই হোক, উন্দাখালী ইউনিয়নর চেয়ারম্যান আছইন, 7 নং মগলগাঁও ইউনিয়নর ভিতরে যেটা পড়ছে। আর মরিচুনা টুকর মেম্বার সাবর লগে মাতলাম, উল্টা পাল্টা মাত। চেয়ারম্যানে বুলে হকল আইল উল দিয়া রাখছইন না জমিনর। 1,15,200 কত। এই এরিয়া এখনো মানে উপজেলার মতো রইছে। এটা উপজেলার মতো রইছে। মাছ বেশি নয়, 1,15,000 মাছ। মাছ, তাইন কইরা মানুষ। তো যাই হোক, চেয়ারম্যান সাব, আপনার অনেক প্রশংসা হুনছি, আপনার লাগি আমরার দোয়া রইল, আপনে আমরারে মাঝে মাঝে ডাকইন। জনগণরে ধন্যবাদ জানাইলাম, আমারে যে অত ভালোবাসা দিয়া আমারে জয়যুক্ত করছইন। অ্যাডভান্স বিজয়ী করি লইছইন 2022 সালর লাগি। আচ্ছা, আচ্ছা। সবাইরে অগ্রিম শুভেচ্ছা আমিও দিয়া রাখি। যদি চেয়ারম্যানে পাস হইছেন তো আল্লাহর হুকুম। মামা। মামা। চেয়ারম্যান তো মামা নায় তুমি। মামা লিমা পুলু পুলু। খালি মামা নায়, মামা লিমা পুলু পুলু, ও মামা। আপনার বাগনা দেখে তো আমার সন্দেহ লাগে, বেদিশা না কিতা? না। মাঝে মাঝে। তাই তো আরো কি ইউনিয়নের চেয়ারম্যানের গাড়ির ড্রাইভার, ও আচ্ছা। রাজকুমার মোকলকা ইউনিয়নের আলহাজ হিরণ মিয়া সাহেব নবনির্বাচিত নৌকা থেকে তাইন বাস করে। হ্যাঁ। এইনর গাড়ির ড্রাইভার। তাই না? চেয়ারম্যানের লগে থাকলে মাথা বালা থাকে, আর দাগালি ইউনিয়নের চেয়ারম্যানের লগে আইলে কেমনে কিতা যে করো। বুঝতাম পারি না, মনে হয় উন্দা খাইছো। তাইন নু মামা কইয়া নু বেচিলি বাবা রে, চেয়ারম্যান রে। পুলু পুলু কইরা মনে হয় উন্দা খাইছো। ও হো হো। ও মামার কই। ও মামার কই, লিমা পুলু পুলু। ওই দেখানি আনা নেব। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আমরা পৌষি বাংলা রেস্টুরেন্ট, রেস্তোরাঁ, বিরিয়ানি হাউসে আমরা আছি এই মুহূর্তে, মোহাম্মদিয়া এলাকা। পৌষি বাংলা রেস্তোরাঁ, মোহাম্মদিয়া এলাকায় আমরা আছি এই মুহূর্তে। তা আশা করছি আমাদের এনজয় আপনাদের ভালো লাগবে, যেহেতু কক্সবাজারের রেস্টুরেন্ট অনেক ভালো একটি, অনেক ভালো মানের রেস্টুরেন্ট, অনেক উন্নত মানের একটি রেস্টুরেন্ট। আমরা আশা করছি আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের এই আজকের আয়োজন। ভাই সাহেব, আপনার মন বেজার কিতা? পেটো ক্ষুধা লাগছে না খেদা লাগছে? তো মন বেজার কেন? মুখো খিদা লাগে না রে। কোনটা খালি ইউনিয়ন হচ্ছে আমার লগে যত মানুষ, সব দেখি বেদিশা। আচ্ছা। কিতা হইছে? তোমরার যে চেয়ারম্যান, বেটায় বলে জমিনর হকল আইল দিয়া দিলাইছে, ও বলে বেটায় উন্নয়ন। হয়, হয়। রুয়া রুয়া, ওটা বলে বেটায় গুটায় হকলরে। জমিনর আইল যেটা আছে, ওটা বলে বেটায় দিয়া দিন। সরকারি বরাদ্দ দেন। যাই হোক, উন্দাখালী ইউনিয়নের চেয়ারম্যানের লগে অনেক ভোটার হকল আছইন। কেউ কেউ ভোটার নাই, অবস্থিত রইছইন। কিছু কও বা? হ্যাঁ? আমরা এই টিমর মাঝে মনে করি, ওটাও ছোট না কিতা? হয়। যাই হোক, আমরা আছি পৌষি রেস্টুরেন্ট, মোহাম্মদিয়া এলাকা, কক্সবাজার। রেস্টুরেন্টের পরিবেশ খুবই সুন্দর এবং প্রচুর ভিড়, রেস্টুরেন্টে সবসময় ভিড় থাকে। আপনারা দেখে অবশ্যই আনন্দিত আছইন বা খুশি হইবা যে আমরা একটা রেস্টুরেন্ট আপনারা দেখাইলাম। আমরা বিশেষ করে রেস্টুরেন্টো সিলেটি মাছ পাওয়া যায় না, সব সময় সামুদ্রিক মাছ পাওয়া যায় খাইতে হইলে। আর সামুদ্রিক মাছ খাইয়া পেটে উঠে মানুষের ছয় সমস্যা করে। শুনলাম আপনি কাঁকড়া খাইছেন কালকে, আছে নি? মানে কাঁকড়া খাইছেন নি? খাইছেন নি? সবাই খাইছেন বলতে? তুমি তো কাঁকড়া খাইছো নি বা? মানে গেরার শুনিয়া ভালা লাগছে। পোয়া মাছ, কুড়া মাছ, নামও মিলে না। যাই হোক। ভাই সাহেব, কাঁকড়া কটা খাইলা আপনি? উনি নু হকলে খাইছইন। ও ভাই সাহেব, কাঁকড়া কটা খাইছো? কাঁকড়া কটা খাইছো? কাঁকড়া, কাঁকড়া, এগুলো চানা লাগে তো ওলা। কাঁকড়া খাইলে আফা খাইতো পারবো। ও ভাই সাহেব, কাঁকড়া কটা খাইছো? কাঁকড়া নি? এই ইন্দোনেশিয়া। এগুলো ইন্দোনেশিয়া। তিনটা কাঁকড়া খাইছো। মজা কিলা? আর অক্টোপাসও মজা নি? এটা লেড়া বেড়া লাগে। লেড়া বেড়া আফও খাইছো রে বেটা। আফও খাইছো। ও, যাই হোক। মামু কাঁকড়া খাইছো না অক্টোপাস খাইছো? যাই হোক, ও চলে নাস্তা, আপনারা দেখউক্কা, নাস্তা চলে মোটামুটি। জানা নি? ওই লগে নাস্তা তারার। কক্সবাজার রেস্টুরেন্ট, ডাইল এবং আলু দিয়া ভাজি, মুগ ডাইল। রুটি বালা নি? বালা আছে না নি? কাঁকড়া কটা খাইছো বা? কাঁকড়া আমরা তিনজনে তিন পিস খাইছি। কাঁকড়া? খাইছি। হ্যাঁ। এরপরে অক্টোপাস খাইছি। অক্টোপাসও খাইছো নি? তো মজা নি? মজা? মজা খাইলাম তো খাওয়ার লাগি। মজা নি? আসলে খাইছি না কোনো সময়, তো খাইয়া ভালা এর লাগি হালালে আরামে খাইলতায়, কাঁকড়া বাকড়া ওদায়, হ্যাঁ? খাইবার লাগি আইছো? আরাম তো বাদে ইয়ে করিয়া দিতাম। আগে আইলাম এনজয় করার লাগি, খাওয়ার লাগি, খাইলাম। এর লাগি কাঁকড়া দুনিয়া যত খানি তুই কাঁকড়া খাইতায় নি? ভাই সাহেব অকল দেখউক্কা, উন্দাখালী ইউনিয়নের চেয়ারম্যানের লগে যত মানুষ সব কাঁকড়া খাইন। বাংলাদেশর আরো মানষে খাইরা দেখি আমরা খাই। সামুদ্রিক মাছ আপনারা এই সব মাছ আপনার নতুন নাই, এর লাগি আমরা খাই। আচ্ছা, আচ্ছা, হালাল আছে? হালাল আছে, এর লাগি আমরা খাই। আচ্ছা, আচ্ছা। যাই হোক, দেখউক্কা, উন্দাখালী ইউনিয়নের চেয়ারম্যান নাস্তা করাইরা, ওরা ফুটকিরা, ফুটকিরা নাস্তা। জানা নি? ও, ফুটকিরা নাস্তা। নাস্তা শুরু অই গেছে। কাঁকড়া কটা খাইছইন ভাই সাহেব? কাঁকড়া খাইছো না? কাঁকড়া খাইলে অসুবিধা নেই। খাইছো তো, কাঁকড়া দুইটা খাইলে, কাঁকড়া খাইলে কিন্তু অসুবিধা নেই। কাঁকড়া খাইলে অসুবিধা নেই, এখানে অস্বীকার করা। খাইছো তো একটা কথা রে বাবা। খাইছি না তো। খাইছো। খাইছি না তো কইতাম না। ইনশাআল্লাহ তুমি যেন খাইছো, এটার প্রমাণ আমি ফেসবুকে আপলোড করব। কোনো বেইমানি মাতিছো, আমরা সত্যতাটা দায়ী করব। এটা না করলেও তোমার জি, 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 এটা কাঁকড়া খাইন কিলা ভাই? এটা তো, এটা কাঁকড়া খাইন কিলা? এটা বাংলাদেশি না বাংলাদেশের বাইরের এটা? এ তো সেনেগালর। সেনেগালর না সুদানি? না, এ সেনেগালর, নাইজেরিয়া। এই, কোন দেশি বা? ওরে বাপ রে বাপ, চশমা দোকান নেই। কাঁকড়া খাইলেও অসুবিধা, আপনার ভালা লাগছে খাইছইন, ইনো না, মিছা মাতা লাগে। কাঁকড়া খাইছইন না? যাই হোক, নাস্তা শুরু হয়ে গেছে, আমরা শেষ করে নিচ্ছি। সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আমাদের পরবর্তী আয়োজনগুলো দেখবেন। আমরা কক্সবাজার সমুদ্র সৈকতে যাব, পানিতে সাঁতরাবো, বিভিন্ন ধরনের সুন্দর সুন্দর দৃশ্য, অবস্থা এবং পরিস্থিতি তুলে ধরবো। আপনাদের সকলকে ধন্যবাদ জানিয়ে বিদায় নিচ্ছি। আল্লাহ হাফেজ। শেষ করিলাই না কিতা? ইয়া মালে, অত বড় রুটি নিবা? অত মোটা মোটা রুটি, ইটা কত করি? 12.5 টাকা। হ্যাঁ? 12.5 টাকা করি। 12.5 টাকা। ভালো লাগলো। ও, সাইজ তো যে মোটা মোটা। ডালা, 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 ডালা। লালার ভাত ডালা। এগু বলে লালার ভাত ডালা। রুটি পাতলা, এমনি মোটা বেশি। ও, বুঝছি। ওদের দেখতে পতপত আর এমনি মানে হুক্কা। ধন্যবাদ আপনারা করলে। আল্লাহ হাফেজ, রাখি দেই না কিতা? টাটা। চেয়ারম্যান সাহেব, টাটা। এ ভাই।